ดีทุกคน สวัสดี มื้อนี้พบกับมิสเตอร์แบงค์พันธุ์เนาะ แล้วก็เจคทู แล้วก็เจฟโนเนาะ ว่ามื้อนี้เจคทูเราสิไปถ่ายเพลงใหม่ของเรา เพลงใหม่บ่ เพลง บ่ได้เอามาเฮ็ดใหม่เลย เพลงใหม่เลยเนาะ ทุกคน เพลงใหม่เจคทูกำลังคัมแบ็กเนาะ กำลังมาเรื่อยๆ ตัดหัว ตัดหัวเอาไหม ฮะ ตัดหัว ตัดหัว เอ้า ย้อนลง ได้อยู่เนาะ แล้วจังหน่อยเฮากินข้าวแล้วกันนะทุกคน แล้วเฮาก็สิออกไปถ่ายหาโลถ่าย เจ้ามิ เจ้าอ้วน ไปเบิ่งโลมาแล้วอะ ครับ ว่าไปเบิ่งโล ครับ เจ้าเฮาจะไปเบิ่งโลห้องก่อนเนาะ จับจุด เราแต่ละเพลงกันไม่ได้ไปเบิ่งโลข้างหน้าเนาะ เพราะว่าเฮาบ่ค่อยฮู้บ่อนหลายเนาะ แล้วไปเบิ่งมาบ่อนไหนมันงาม เฮาหยุดถ่ายเนาะ เฮ้ย หรือว่าคันคือไอ้คนนี้ เห็นผู้สาวแถวไหนงามๆ แล้วก็จอดเบิ่งเนาะ เดี๋ยวเฮากินข้าวกันทุกคน เฮาเตรียมไปแล้ว แล้วตอนนี้เฮาก็มาฮอดโลบ่อนถ่ายแล้วเนาะ อยู่บ่อนทางขึ้นทางด่วนนะทุกคน แต่ว่ามันก็อยากรถหลายนิดหน่อยนึงเว้ย มันยังเว้นอยู่เนาะ เอาอยู่โลนี่เลยเต้ มีโลใหม่เต้ เออ เด้ เกียมพร้อมแล้วเนาะ อุปกรณ์ เดี๋ยวเฮาสิรับบทเป็นตากล้องให้กับเจ้าน้องมื้อนี้ เพราะว่ากับเจ้าฮ้องนำกันอะ เออ กับเจ้าฮ้องนำกัน เดี๋ยวเฮาสิรับบทเป็นตากล้องเนาะ เฮาก็เคยถ่ายอยู่ แต่ว่าก็ยังบ่เก่งปานใดเนาะ แต่ก็รับบทเรื่อยๆ เฮา เดี๋ยวจังใดให้เกียมอุปกรณ์หยังแล้วกันเนาะ ก็สิมีบ่อนนี่แน่ แต่ว่าก็ยังสิเลาะเบิ่งโลอีกอยู่เนาะ เพราะว่ามันก็น้อยเนาะ อ๋อ ลืมไป มื้อแลงนะ มื้อแลงนั่น เจ้าสิถ่ายเพลงกับบักตาอีกแม่นบ่ มื้อแลงก็มีอีกเพลงหนึ่งอีกของเจคทูเนาะ สิถ่ายกับบักตา เจ้าหน้าบักตาก็สิเข้ามาเล่นนำเนาะ ช่วงนี้บักตามันก็หมกมุ่นกับตัวหมามันอยู่เนาะ ลูกชาย ยังปัวตัวเองอยู่เนาะ ยังปัวตัวเอง หาก็ปัวตัวเอง ไข้ขึ้นเนาะ มันเอาหมามาละ สองตัวเนาะ มันเอาหมามา ตอนนี้เป็นสองภาระแล้ว เออ เจ้าหน้า เป็นสองภาระแล้ว มันก็จะเอาหมามานำเจ้าเดียว สามภาระทั้งตัวมันเองเลย มาแน่นอนนี่ ต้องเห็นหมามัน หมามันมาแน่นอน มันต้องเอาหมามานำ เพราะว่ามันเป็นหมาแบบดูแลตัวเองบ่ได้เลย หมามันก็ต้องได้เอามานำแหละ ถามเบิ่งเนาะ จังหน่อยมันก็น่าจะมาแล้ว จังหน่อยเฮาถ่ายแล้วเฮาก็สิกลับไป เอาสิเกียมกันทุกคนบัดนี้ ตอนนี้เฮาก็ถ่ายแล้วแล้วเนาะ ซีนลิปซิงค์ แต่ว่าเฮาก็สิย้ายโลเนาะบัดนี้ เพราะว่ามันเริ่มฟ้ามันก็เริ่มมืดแล้ว เฮาก็สิย้ายไปอีกโลหนึ่ง แต่ว่าเฮาก็ยังบ่ฮู้เนาะว่าสิไปบ่อนใด เดี๋ยวไปฮอดแล้วเฮาสิถ่ายทุกคนเบิ่งเนาะ เฮาก็กำลังเก็บเครื่องเก็บขึ้นรถเนาะ นี่ก็เจ้าก็ย่างล้มกันเนาะ โอเค ไปเจอกันอีกโลหนึ่งเนาะทุกคน เอาเนาะทุกคน ตอนนี้เฮาก็มาฮอดจุดที่สองแล้วเนาะ ก็มาแถวสตูเก่า ก็มาก็คิดฮอดเรื่องเก่าๆ เนาะ สาวเก่าๆ อ๋อ บ่แม่นแล้วเนาะ แต่ว่ามาทางนี้ก็เจ้าก็พัฒนาขึ้นหลายเนาะ เออ คิดฮอดกันมาทางนี้ คิดฮอดหยัง ร้านเบียร์ มาทางนี้ก็เจ้าก็พัฒนาขึ้นหลาย แบบเฮาแบบ มันก็แปลกหูแปลกตาไปหลายเติบเนาะ แล้วก็มีแบบอันอหย่างใหม่ๆ เนาะ หลายขึ้น นะครับ เฮาก็สิย่างเลาะเบิ่งจักหน่อยหนึ่ง เดี๋ยวก็สิถ่าย MV ต่อทุกคน มันก็เริ่มฟ้าเริ่มมืดแล้วเนาะ เดี๋ยวมันสิบ่งามทุกคน ตอนนี้กำลังหาโลอยู่เนาะ ว่าเฮาสิถ่ายบ่อนใดเนาะ โลแถวนี้ก็งามเด้ โลแถวนี้ มันเป็นบ่อนที่เฮาแต่ก่อนเฮาก็เลาะแถวนี้แหละ แต่ว่ามันเฮ็ดใหม่เนาะ มันก็มีแต่ คือต่างประเทศเลยเนาะ ไอวีคัก คันมาถ่ายตอนกลางคืนเนี่ย เขาเจ้าไต้ไฟแจ้งๆ นี่ แบบบ่มีคนเห็นคักเลย ฮะ เออ เชีย อย่าไปตัดออก อย่าไปตัดออก เออ นี่นะ เอาทุกคน หลังจากที่เฮาถ่ายอยู่แถวสีหอมเนาะ เฮาก็ย้ายโลอีกเนาะ ตอนแรกว่าสิกลับแล้วตอนแรก แต่ว่าเห็นโลมันคักก็เลยว่าหยุดอีกบาดหนึ่งเนาะ แต่บ่ฮู้ว่าสิถ่ายบ่อน อันอยู่นี่มันโลอยู่เวียงจันทน์เซ็นเตอร์เนาะ หรือว่าพาร์คซัน เนาะ ล่อยเมื่อไหร่เพลงนี้ เพลงนี้ปล่อยเมื่อไหร่ กำลังถ่ายเพลงไปอยู่ ไปตัดแล้วปล่อยเลย ตัดแล้วเมื่อไหร่ คิดเข้าไปอยู่ หนูโม่แล้วตัดแล้วเมื่อไหร่ เป็นทั้งมือตัดต่อ เป็นทั้งอันนั้น ชื่อเพลงในใจเนาะ เพราะว่าตัดแล้วก็ปล่อยเลยอีกประมาณ 2-3 อาทิตย์เนาะ อาจจะได้ปล่อย เอ๊ะ แม่น เอากล้องครับ โอเค เอาเก็บอยู่โน่นก็เอากล้องละ นี่ก็คักอยู่ เอาจักวิวเพลงนี้ ฮะ เอาจักวิว ขอล้านวิวก็พอแล้ว ล้านวิวอ่ะ เนี่ย เอาเข้าได้บ่ 50 ล้านบ่ แม่น ขอล้านวิวทุกคน please please เมื่อไหร่ที่ปล่อย ขึ้นกับผู้ตัด อีก 2 อาทิตย์ 3 อาทิตย์เนาะเนาะ บ่แม่นนะ บ่แม่นถ่ายแล้วบ่แม่นได้ปล่อยเลยเนาะ อีก 2-3 อาทิตย์ถึงได้ปล่อยเนาะ ยังสิเอาเข้า เขาเอิ้นหยังวะ แบ็กสเตจ เอาหลิ้นแผ่นเสียงก่อน เอาหลิ้นแผ่นเสียง หลิ้นแผ่นเสียงก่อนเนาะ เออ แล้วจังปล่อยลง คันทุกคนหลิ้นแผ่นเสียง คันทุกคนหลิ้นแผ่นเสียงหลาย มันหลายเฮาก็ปล่อยเลย เออ นั่นแหละ ถ้าตามยอดนิยมเนาะ มันหลิ้นหลาย เดี๋ยวก็หลิ้นซอยกันแหละ นั่นแหละครับ เอ้ย แชร์ทำเองได้ ซอยนกคุงลี แยกกันติดนะ เอา ฝากทุกคนมาติดตามเพลงใหม่เด้อ เพลงคอยทายฮะ กันแล้วไปหมู่บ้าน เออ แม่นำเมื่อก่อน วานเมื่อก่อนนี่ เออ 2 วันก่อน แยกกันถ่ายเพลงเนาะ เออ จะได้ปล่อยก่อนหมู่แหละ ก็ ตัดแล้ว มาถ่ายเพลง ไอ้เท่านี้ก็ตัดให้อยู่มื้อนี้ GX2 ต่อ เห็นเราถ่าย เอ้ย เห็นเราตัดให้อยู่ โอ้ย เชื่อ เราเห็น เอายังว่า เอาอัน AI ตัดอยู่แล้ววะ โอ้โห ขี้ขลาดตัดบ่ AI ไอ้เดี๋ยวนี้ เอา AI ตัด มันถามแนวเพลงหยัง มึงมานี่ กูจะเอา AI ตัดให้มึงเบิ่ง มันว่าเด้ สุดท้ายบ่ได้ ใส่คอร์ส AI ไว้จ้ะ เออ ครับ เรียกแบบสบายเลย เออ การแล้ว เอามันสิเกียมถ่าย แต่งรูปกับ AI นะช่วงนี้ เออ อันนั้น AI คุมเขาคุมเนาะ เจ้าของงานว่า โอ้ เจ้าแต่งรูปบ่คัก มันเอา โอ้ บ่เป็นหยัง ส่งรูปไปเขาแต่งเอง เดี๋ยวเราก็จะถ่ายเองเนาะ อีกมุมหนึ่ง อันนี้มันมุมอยู่เวียงจันทน์เซ็นเตอร์เนาะ แต่ว่าบ่ถ่ายไม่ไปกันนะ ไฟแจ้งอยู่ เดี๋ยวท้ายเพลงนี้แล้ว จีคู่กับสิมีเพลง ซื้อดิ ให้กับเจอีกเนาะ สิเข้าไปสตู แต่ว่าเจมส์กับที่อยู่ห้องเนาะ เอากับที่เกียมท้ายแล้วบาดนี้ เอาเนาะทุกคน ตอนนี้เขาก็กลับมาแล้วเนาะ เขาก็แวะซื้อข้าวซื้อน้ำไปกินอยู่ห้องกูดกับจิมเนาะ แล้วก็เจ้าก็มาส่งเขาเนาะ ที่จริงเขาไปถ่าย MV ตาเจต่อเนาะ แต่เขาบ่ได้ถ่ายเนาะ เขาก็เลยมาปิดคลิปนี้เนาะ ก็อย่าลืมกดไลค์ กดแชร์ กดติดตามให้ทุกคน เป็นกำลังใจในการถ่ายคลิปเด้อ เจอกันคลิปหน้าทุกคน ไปก่อน บ๊ายบาย